안녕하십니까. 담장 작업이 궁금하시다 해서 오늘 영상을 이렇게 켜보고 있었습니다. 작업을 시작한 지는 쭉 됐는데 집사람하고 시험시험 세우라 내우라 해서 있는 자재를 가지고 있는 그대로 하다 보니까 또 이렇게 늦었습니다. 늦다기보다도 어차피 뭐 1년이 걸리든 2년이 걸리든 천천히 하기로 했거든요. 지금 여기 소요되는 자재는 시멘 대략 한 20부대 정도, 15부대 정도 되고, 이 자재는 불능 처리된 거 주스 왔고, 여기는 단프락이었거든요. 그래서 단프락을 이렇게 돌을 철거하고 자갈을 안으로 넣고 그래가지고 이렇게 했습니다. 비계를 떼고 해가지고, 비기가 아니고 뭐라 그러는 거야, 이때는 거푸집 해가지고 하고, 이제 여기에 나무 색깔 칠을 할 겁니다. 이 좀 칠을 해가지고 지금 다음 작업을 이렇게 하기 위해서 절동을 해놨죠. 이것을 착착 이렇게 세워서 붙이고, 밑에 콘크리트 부분은 돌 색깔로 페인팅을 하고, 그러고 이제 이 부분은, 이 바닥 부분은 이제 예전에 부친께서 이 블록으로 경계를 해놨죠. 그죠? 이 부분 안으로는 울타리 겸 저기 에메랄드 그린을 한 1.5m 간격으로 쭉 심을 예정입니다. 그래 하단으로 사용하고자 하는데, 어디까지 여기는 울타리 집 담장을 위주로 하기 때문에 저는 담장을 하고 싶은데 하단으로 하자니까 아직은 고민 중에 있습니다. 이 자연석 돌, 옛날 이 담장이죠, 그죠? 담장 돌을 버리기는 아깝고, 또 이 콘크리트 블록을 뽑아내고 이 돌을 가지고 하단 경계를 만들려고 합니다. 그래서 저 비용, 시간은 어차피 제 시간이니까 틈틈이 해서 쭉 작업을 진행하도록 하겠습니다. 다음 또 좋은 작업이 많이 진행된 후에 다시 또 영상을 보고를 드리는데, 가능하면은 설 전에 작업을 어느 정도 울타리는 마치고 서울에 있는 우리 자녀들이 내려오면은 좀 자랑도 하고 싶고 해서, 지금이 제가 좀 가장 시간이 많을 때거든요. 1월달 공사도 별로 없고, 내일 모레가 또 설이고 하다 보니까 이렇게 작업을 하겠습니다. 좋아요와 구독을 많이 눌러주시고 해주시면 담장의 진도가 빨리 나가겠죠. 튼튼하게, 아름답게, 이쁘게. 화이팅!